বেটা, আমি দিছি নি, তুই দিছত নি? আমি দিছি কইয়া। তুই দিছত, আমি না করছি আগে, তোরে দিতে না, তুই আয়, বারইয়া, বারইয়া, আমি না করছি, তুই দিতে না, আমি না করছি। তুই দিছত, তুই যাস না, তুই যাস না, তুই যাস না বেটি, তুই যাস না বেটি। হ্যাঁ? তুই যাস না, বারো না, বারইয়া আস না তুই, বারইয়া আস না তুই, বারইয়া আস না। এখন আস না রে, বারো, বারো। মাইনা না, বারো তুই, তুই দিছত। বারো, লাটু দে, লাটু দে। লাটু দে, লাটু দে, লাটু দে। লাল জারুনে দিছে, আমার কিতা? আমরা দৌড়াই, আমরা দৌড়াই। ঠিক আছে, দৌড়াই, আমরা দৌড়াই। লাল জারুনে দিছে, আমার কিতা? লাল জারুনে দিছে। লাল জারুনে দিছে, তুই যাস না, বেটি, তুই যাস না। আমার কথা না, আমি কিতা দিছে, কিতা দিছে, কিতা দিছে? লাল জারুনে দিছে। কিতা অইলো? কুনু ধান্দা নাই, কুন্তা নাই, খালি জো করার এবার। কিতা বড় সমস্যা। বাবা, আমার কিতা অইছে রে? বাবা, আমার কিতা অইছে রে? হ্যাঁ? বাঁচাও। দিছে নি? আমার লগে যাও, আমার লগে যাও, আমার লগে যাও। শরাবত আলী দৌড়ায় কেনে বন্দে দিয়া রে। আমি একদম বইয়া রইছি গাছের তলায় রে। ও শরাবত কিতা অইলো? ওই! ঘুমদারি তারে। অত রে, অত খাইছো, শরাবত আলী খাইছো, খালি তুই কর। না, না, না। অত খাইছো। আমি অত খাইছো। ও বাবা, ও বাবা, ও বাবা। উঠিবার সুযোগ দিতে না। আস্তা দিন থাকি দৌড়াই, উঠিবার সুযোগ দিতে না। না, দেওয়া নাই। ব্যাপার কিতা জানো নি? তোমরারে কইছি না, আমি আস্তা দিন থাকি হেরান। লাস্টত তো খালি জান বাঁচা যায় না। আচ্ছা রে বাবা, আর এখন আমার এখন মাত। তুমি কিতা করছো? আমার যেন ইজ্জত লইয়া টানাটানি শুরু অইছে, লুঙ্গি মুঙ্গি ফালাইয়া লেংটা লেংটা পানির মাঝে উবাত এখন আমি। লেংটা পানির মাঝে উবাত, তুমি তে কিতা করলা? ও যে তারা আমার পিছে দৌড় শুরু করছিল। ওয়া, ওয়া। ও যে তারা পিছে আমার দৌড় শুরু করছিল। আমি আর দেখতাম পারতাম না, আমার শরম। আমার লুঙ্গি নাই, লুঙ্গি নাই। তারা আমার পিছে হইয়া দৌড় শুরু করছিল। আমি পারতাম না রে বাবা, আমি পারতাম না, আমি ও যে পিছে হইয়া দৌড় শুরু করছিল, একটা পাইছে না। আমারে সুযোগ দেনা তুমি। না, দেওয়া নাই। আমারে পিছে উড়িয়া ওদের আমি বিয়ান থেকে দৌড়াইয়া। কিতা বা তুকাইয়ার। আনি মারিলারায়। আরে বেটারে ফালাই মারিলারায়, আমি কিতা দৌড়াই, একটা মানুষ তদন্ত করলে না, জিগাইলে না। ও, এখন তো আমরা তোমারে ধরতাম পারিয়ার না, ধরতাম পারছি, এখন ও এখন জিগাই দিয়ে, কও তুমি। এখন তো আমি পানিত পড়িয়া জান বাঁচাই জান না, আমার খোয়া লাগে। আল্লাহ। আমি, আমার একটা সমস্যা কানো অইছে জানো নি? আমার ঘরর বেটিয়ে, লালজারুন বিবিয়ে, লালজারুন বিবিয়ে দিলাইছে হো বাড়ির কুলফইতরে কিতা পয়সা, 10,000 টেকা। আইজ 1 মাস অই গেছে, কয় মাস? 1 মাস। আমারে টেকা আনি বেটিরে দেয় না, ঘরর বেটিয়ে ঠাই দেরি না। তোমরা জানো না, ঠাই দেরি না, আমি অউ বার অইছিলাম ঘর থাকি। আইজ বিয়াল পর্যন্ত অইছে, তুকাইয়া পাইয়ার না। এই বেইমানি করছে মানুষটায়। এর বাদে এগুরে না তুকাইয়া পাইয়া আমি বিভিন্ন বিভাগ জাগাত গেছি, হসপিটালো গেছি, মেডিকেল গেছি, দোকানো গেছি, বিভিন্ন জাগাত গেছি, পুলিশ স্টেশন পর্যন্ত গেছি, কোনো জাগাত গিয়া রেহাই পাইছি না। সব জাগাত বেইমান আর বেইমানি, বেইমান আর বেইমানি। সারা মাইনষে খালি বেইমানি। এই বেইমানিটা অই গেছে সবচেয়ে বড় সমস্যা। আস্তে, আস্তে। আমরা লাখান কেউ জানি না। সবচেয়ে বড় সমস্যা। বেইমানিটা অই গেছে সবচেয়ে বড়, আমার গুছা ইটা পড়ছি, গুছা। এখন বুঝা গেল ওই বেইমানিটা ছাড়ি দিলে সব ঠিক অই যাইবো। ও কথা ঠিক কইছো, বেইমানিটা অইলো সবচেয়ে বড় সমস্যা। আচ্ছা, এই বেইমানি সারা মাইনষে ছাড়ি দিলে সব মানুষ ঠিক অই যাইবো। দুনিয়াটা ঠিক অই যাইবো। আমার লালজারুন বিবি যে টেকা দিছে, হেও আইন দিলাইবো, আর সব ঠিক অই যাইবো। দুনিয়াটা ঠিক অই যাইবো, বেইমানিটা ছাড়ি দিলে। কিতা কওবা তুমি? এখন হুনো বা, আমার এখান মাত। তুমি বেইমান ধরতায় করি নি, আমারেও বুড়া বেটা, ইজ্জত লেংটা ফেংটা অইয়া পড়ছে, হরতা ফরতা দেখছো নি, কিতা নি কইতাম পারতাম না। বেওয়ান তোলা কইতারে নি, আমারে বালা মানে নতুন না বুঝে ওতা হরতা এনে টানি টুনিয়া পড়ে আসবো, মানুষের গইর গাইয়া পড়িয়া আইয়া আরো। তারা তো দেখা দেখি পিছে পিছে অনবরত দৌড়াইতরা, বুঝতা না নি কে কারে খুঁজার। বুঝছি না। আমরা তো দরবার সুযোগ পাইছি না। ও এখন আমরা জিনিস বুঝলাম, আমরা লাখান কেউ আর বেইমানি করিও না। আমরা লাখান কেউ বেইমানি করিও না, বেইমানি ছাড়ি দিলে সব ঠিক। সব ঠিক, বেইমানি ছাড়ি দিলে। বুঝি লাইছি, বুঝি লাইছি। বুঝি লাইছি, বেইমানি ছাড়ি দিলে সব ঠিক। সব ঠিক, বেইমানি ছাড়ো, বেইমানি ছাড়ো। বেইমানি ছাড়ো। ছাড়ো। ও, খালি বেইমানি, সব খালি বেইমানি, সব, সব বেইমানি। আমরা অভিনয় বা বিনোদনের মাধ্যমে সচেতনতা জাগিয়ে তুলতে সমাজে চলতে থাকা রাজনৈতিক কুপ্রভাব, সামাজিক কুসংস্কার, বিভিন্ন ধরনের কুপ্রথা থেকে সমাজকে সচেতন করার প্রচেষ্টা মাত্র। দয়া করে এগুলো শেয়ার করে আমাদেরকে সাহায্য করুন। ধন্যবাদ।